వెల్కమ్ టు ఐ డ్రీమ్. నేను ఉదయశ్రీ. ఎటువంటి మందులు వాడకుండా సూదుల ద్వారా చేసే చికిత్సే ఆక్యుపంచర్. ఆక్యుపంచర్ ద్వారా గురకకి కూడా మనము ట్రీట్మెంట్ తీసుకోవచ్చు. అలా మనకి సెల్ఫ్గా ఇప్పుడు గురకతో చాలా మంది ఇంట్లో వాళ్ళు బాధపడడమే కాక నైట్ అంతా పక్క వాళ్ళని కూడా ఇబ్బంది పెడుతూ ఉంటారు. సో ఇలా గురక వచ్చే వాళ్ళు సెల్ఫ్గా వాళ్ళు ఆక్యుప్రెషర్ పాయింట్స్ తెలుసుకోవడానికి, సెల్ఫ్గా వాళ్ళు ట్రీట్మెంట్ తీసుకోవడానికి ఈ ఆక్యుప్రెషర్ పాయింట్స్ మనకు చెప్పడానికి మనతో ఉన్నారు ఆక్యుప్రెషర్ హీలర్ జనార్దనాచారి గారు. వారిని అడిగి తెలుసుకుందాం ఎటువంటి ప్రెషర్ పాయింట్స్ ఉంటాయి, ఎలా హీల్ చేసుకోవాలో సెల్ఫ్గా. నమస్తే సార్. నమస్తే అమ్మా. సో గురక అనేది అంటే చాలా చాలా పెద్ద ప్రాబ్లం, చాలా మంది కన్సిడర్ చేయరు. కానీ అది దాన్ని నెగ్లెక్ట్ చేస్తే వాళ్ళకి హెల్త్ పెద్ద ఇష్యూస్ వస్తాయి. అండ్ వాళ్ళు గురక పెట్టింది కాక పక్క వాళ్ళని కూడా చాలా చాలా ఇబ్బంది అవుతూ ఉంటుంది. వాళ్ళ పక్కన ఎవరైనా పడుకోవాలంటే చాలా ఇబ్బందికరమైన సమస్య అది. సో ఎటువంటి ప్రెషర్ పాయింట్స్ మీరు చెప్తారు గురకకి? ఇప్పుడు మన వాళ్ళు సరదాగా చెప్తుంటారు, గురక వల్ల విదేశాల్లో అయితే విడాకుల దాకా వెళ్తారు అనేది చెప్తుంటారు సరదాగా. సో ఏదైనా గురక అనేది సౌండ్కు డిస్టర్బ్ అవుతుంది. వాళ్ళేమో డీప్ స్లీప్లో ఉన్నా అనుకుంటారు, కానీ పక్క వాళ్ళకేమో నిద్ర పట్టకుంటుంది కదా, పట్టదు, ఇబ్బంది పడతారు. సో ఏదేమైనా గురక సమస్యకు ఆక్యుప్రెషర్లో మనం పంక్చర్ లేదు, ప్రెషర్ చెప్తాము. ఓన్లీ ప్రెషర్ చేసుకోవడం ద్వారా తగ్గించుకునే పద్ధతి, కంట్రోల్ చేసుకునే పద్ధతి. ఇదేంటంటే గురక అనేది బేసిక్గా ఏంటంటే ఇది ఒక లంగ్ సమస్య, లంగ్ ఎనర్జీకి సంబంధించిన సమస్య. ఆ సమస్యలు ఏ త్రోటు నోసు అనే కన్నా కూడా మేజర్గా మనకు లంగ్ ఎనర్జీలోనే ఉందని ఆక్యుపంక్చర్ భావిస్తున్నది. ఆక్యుపంక్చర్ విషయం ప్రకారం, వైద్య విధానం ప్రకారం ఏంటంటే లంగ్ ఎనర్జీ తక్కువగా ఉండడం వల్లనే ఇవి జరుగుతున్నాయి. సో ఇది కొంతమంది ఒబేస్ ఉన్నప్పుడు కూడా ఈ గురక సమస్య వస్తుందని చెప్తారు. ఒబేస్గా ఉండడం వల్ల స్థూల కాయుల్లో కూడా కనిపిస్తుంది. అట్లాగే ఈ సెప్టమ్, ఈ నోసల్ సెప్టమ్ అంటే ముక్కు దూలం వంకర ఉంది, లేదంటే అక్కడ ఫ్యాట్ కొంచెం మజిల్ గ్రోత్ ఎక్స్ట్రా ఉంది. ఇవి అనేక కారణాల వల్ల గాలి సరిగ్గా తీసుకోలేకపోవడం వల్ల ఒక పర్టికులర్ యాంగిల్లో గురకు వస్తుంది అని చెప్తుంటారు. కానీ మన ఆక్యుపంక్చర్ వెర్షన్ ప్రకారం ఏంటంటే లంగ్ ఎనర్జీని కనుక ప్రాపర్గా ఇంప్రూవ్ చేస్తే ఈ గురక నుంచి బయటపడవచ్చు అంటున్నాం మనం. సో ఎందుకంటే లంగ్ ఎక్స్పాన్షన్ కాంట్రాక్షన్ అనేది చాలా చాలా బాగుండాలి. ఎక్స్పాండ్ అయినప్పుడు లంగ్ ఇలా ఓపెన్ అయినప్పుడు ఎయిర్ లోపలికి వెళ్తుంది, లంగ్ ఇలా క్లోజ్ అయినప్పుడు లోపల ఎయిర్ బయటకు వస్తుంది. సో ఎక్స్పాన్షన్ కాంట్రాక్షన్ లంగ్ కనుక ప్రాపర్ జరగడం. ఇప్పుడు లంగ్ ఎనర్జీని మనం లేటెస్ట్గా చాలామందిని చూస్తుంటాం కదా, వచ్చిన పేషెంట్స్ని అబ్జర్వ్ చేసినప్పుడు లంగ్ కెపాసిటీలో 20-30 నాట్ ఈవెన్ 40%, మ్యాక్సిమం 50% కానీ ఎవరు ఎక్కువ యూజ్ చేసుకోలేకపోతున్నారు. ఇంత లంగ్ ఎనర్జీ ఇంత అవసరం తీసుకోవాలి. జస్ట్ 30-40 మ్యాక్సిమం 50% కానీ ఎవరు 50% అన్యూటిలైజేషన్ ఆఫ్ ద లంగ్ ఎనర్జీ వాడుకోలేకపోతున్నారు. 5 లీటర్ కెపాసిటీ ఉందనుకోండి, అందులో 2 లీటరు 2.5 లీటర్ 1 లీటర్ 1.5 లీటర్తోనే సరిపోతుంది. ఆ ఎనర్జీ తీసుకుంటున్నారు. సో అందువల్ల ఏంటంటే లంగ్ ఎనర్జీ పెంచాల్సి ఉంది. ఇప్పుడు అందరూ ఏం చెప్తున్నారు, ఇది తినండి అది తినండి, ఇంత ఆహారం కావాలి అంత ఆహారం పొట్ట గురించి ఆలోచిస్తున్నాం, కానీ గాలి గురించి ఆలోచించడం లేదు. బాడీకి గాలి కూడా అవసరమే, చాలా అవసరం. ఆహారం లేకుండా కొంతకాలం బతకొచ్చు, గాలి లేకుంటే నిమిషాలు 10 నిమిషాల్లోనే గాలిలో కలిసిపోతాం కదా. పంచప్రాణాలు పంచభూతాలు కలిసిపోతాయి. అందువల్ల ఏంటంటే వాయువు అంత ఇంపార్టెంట్. మనము అందుకనే వాయువునే ఎనర్జీ అంటాము. వాయువునే ఇప్పుడు మనం ఇమ్యూనిటీ ఎంత ఉంది, రోగ నిరోధక శక్తి ఎంత ఉన్నప్పుడు కొన్ని యాప్స్ వచ్చాయి చూసారా ఆన్లైన్లో కూడా, మీరు ఇలా గాలి పీల్చి ఆపి ఎంతసేపు ఆపగలుగుతారో చూద్దామని ఇలా తెలుస్తుంటుంది. అది అంటే అది ఇమ్యూనిటీ, మీ యొక్క ఇమ్యూనిటీ ఎంత ఉందో చెక్ చేద్దాం అంటారు. అంటే మరి ఎయిరే కదా, లంగ్ కెపాసిటీ చూస్తున్నారు కదా అక్కడ. సో మన ఇమ్యూనిటీ కూడా లంగ్ ఎనర్జీని బట్టే ఉంటుంది. సో అందుకనే మనం లంగ్ ఎనర్జీని పెంచుకుంటే గురక అనేది చాలా చిన్న సమస్య. స్లీప్ యాప్ని అని ఒక్కోసారి ఊపిరాడక గౌకు లేచి కూర్చుంటారు. చాలా మంది మెషిన్లు పెట్టుకొని గాలి ఇలా తీసుకుంటారు. చాలామంది ఇప్పుడు ఈ నాకు గమనిస్తుంటారు, చిన్నపిల్లల నుంచి పెద్దవాళ్ళ దాకా వచ్చి ఊపిరాడట్లేదు, న్యూమోనియా వచ్చింది, ఆస్తమా వచ్చింది, నా దగ్గరికి ఒకసారి ఒక ఎగ్జాంపుల్ చెప్తా. ఒక మేడం వచ్చారు, పాపం ఆమెను చచ్చిపోతా అంటున్నారు, అంత గాలి ఆడట్లేదు నాకు. ఇక ఈ చెస్ట్ హాస్పిటల్ పోయాను, ఆ హాస్పిటల్ పోయాను, ఏమేమో చాలా హాస్పిటల్ చెప్పారు, పెద్ద పెద్ద హాస్పిటల్ పేర్లు.
ఎందుకు వచ్చారో ఏమో, ఎలా వచ్చారో తెలియదు, అలా వచ్చేసారు డైరెక్ట్. అపాయింట్మెంట్ లేదు, ఏం లేదు, ఎవరు చెప్పారేమో. వచ్చేసి ఇలా ఉంది అన్నారు. పల్స్ చూశాను, ఒక్క నీడిల్ ఇలా వేసాను అంతే, ఒక్కటే నీడిల్. తర్వాత మళ్ళీ వారం తర్వాత వచ్చారు, బ్రహ్మాండంగా ఊపిరి తీసుకుంటున్నా అన్నారు. బతకాలని ఆశ, కోరిక వచ్చింది. ఇప్పుడు మొత్తం వాళ్ళ ఎంటైర్ ఫ్యామిలీ అంతా వస్తారు మన దగ్గరికి. చిన్న సమస్య అయినా పెద్ద సమస్య, ఏందంటున్నానంటే ఏం చెప్పాలనుకుంటున్నాను అంటే లంగ్ ఎనర్జీ పెంచాలి, బ్రీతింగ్ పెంచాలి. అందుకని ప్రాణాయామం ఇవన్నీ కూడా అందుకు వచ్చినవే. బ్రీతింగ్ ఎక్సర్సైజ్, బ్రీత్ ఇన్ బ్రీత్ అవుట్, డీప్ బ్రీత్. ఈ పొట్ట చెస్ట్ మొత్తం నింపగలిగితే ఏమవుతుందంటే ఎయిర్ మూవ్స్ బ్లడ్ అని ఆక్యుపంచర్ చెప్తుంది. మన బ్లడ్ మూవ్ కావాలంటే ఎయిర్ కావాలి. ఎయిర్ అనేది మన బ్లడ్ని మూవ్ చేయగలుగుతుంది, తర్వాత స్కిన్ కేర్ చేయగలుగుతుంది. ప్రాపర్ బ్రీతింగ్ లేకపోతే కాన్స్టిపేషన్ కూడా వస్తుంది. గురకేంటి, స్కిన్ ప్రాబ్లం వస్తుంది. సో అందువల్ల బ్రీతింగ్ ఇష్యూస్ ఏదైనా సరే, నాట్ ఓన్లీ గురక, ఊపిరి ఆడట్లేదు, మధ్యలో ఉలికిపడి లేస్తున్నాము, ముక్కులు మూసుకుపోతున్నాయి కదా, తర్వాత సర్ది కోల్డ్ ఎప్పుడు వస్తూనే ఉంటుంది. తర్వాత ఈ బ్రీతింగ్, ఇక్కడ న్యూమోనియా వచ్చింది చెప్తుంటారు కదా, లంగ్ ఇష్యూ ఉంది, ఏ సమస్య అయినా కానివ్వండి, గురక ఏదైనా కానివ్వండి, ఇప్పుడు మనం చెప్పే 2 పాయింట్లు చేసుకుంటే చాలు. ఇప్పుడు మనం డీప్ బ్రీత్ తీసుకోండి అన్నాం అనుకోండి. డీప్ బ్రీత్ తీసుకున్నప్పుడు తీసుకోవడంలో ఫుల్ తీసుకోలేక ఇక్కడ నొప్పి వస్తుంది అంటారు చూసారా, ఇక్కడ రాగానే ఇక్కడ నొప్పి వస్తుంది, ఇక్కడ నొప్పిలాగా ఉంది, ఇక్కడ చెస్ట్ పెయిన్ లాగా ఉంది, తీసుకోలేకపోతున్నాం అంటారు. అప్పుడు లంగ్ ఎక్స్పాన్షన్ లేదు. అప్పుడు ఈ ఒక పాయింట్ ఉంటుంది ఇక్కడ, LU10, ఆ పాయింట్ ముందు. ఇప్పుడు ఎలా ఉంటుందంటే అది చేతుల్లో ఉంది, మనమే చూపించవచ్చు ఇది. సో ఇది మన చేతుల్లో ఉంది. ఇది ఎప్పుడు డీప్ బ్రీత్ తీసుకోలేకపోయినట్టయితే, వదలడం కాదు, కొంతమంది వదలడం ఇబ్బంది ఉంటుంది, ఎక్కువసేపు వదలలేరు, వదలలేక ఇబ్బంది, కొంతమంది పీల్చుకోవడం ఇబ్బంది పడతారు. సో ఈ 2 సమస్యలు కనుక పరిష్కారం అవుతే ఆటోమేటిక్ గురక కూడా పోతుంది. సో ఇది ఎక్కడ ఉందంటే, ఇప్పుడు ఇది ఉంది కదా, ఈ బొట్టనవేలు కింద భాగం, ఉబ్బెత్తు భాగం ఉంది కదా, ఈ ఉబ్బెత్తు భాగంలో ఇక్కడ కొంచెం డార్క్ ఉంది, ఇక్కడ వైట్ ఉంది చూసారా, తెలుస్తుందా, ఈ వైట్ కొంచెం డార్క్ షేడెడ్, ఇది వైట్ షేడ్ అందరికి ఉంటాయి. సో ఆ మధ్య ఇలా గీత గీయండి, ఇట్లా ఇది గీత, ఇది డార్క్, ఇది వైట్. దీనికి ఇక్కడ నుంచి మధ్యలో ఉంటుంది ఈ పాయింట్. ఇది LU10. ఈ పాయింట్ని ఇలా చేయాలి చూసారా, పించింగ్ పెయిన్ ఉంటుంది, ఇలా చేయాలి. 1 మినిట్ ఇలా చేయండి. బ్రీతింగ్ ఇమీడియట్ వస్తుంది, బ్రీతింగ్ ఇమీడియట్ వచ్చేస్తుంది, బ్రీతింగ్ స్టార్ట్ అవుతుంది. ఎంత ఆగిపోయిన బ్రీతింగ్ అయినా. గురక కూడా ఒక్కసారి ఓపెన్ అయిందంటే చిన్న రంధ్రం ఉన్న గాలి వెళ్ళిపోతుంది, మూసుకుపోయింది, క్లోజ్ అయింది, కండ పెరిగింది, ఏం అక్కర్లేదు, ముందు లంగ్ అక్కడ కరెక్ట్ ఉండాలి కదా. సో ఈ పాయింట్ LU10 చేయడం ద్వారా మనకు ఆ సమస్య పరిష్కారం అవుతుంది. ఓకే, రెండవది ఇంకొక పాయింట్ కూడా ఉంది. ఒకవేళ ఓవరాల్గానే లంగ్ ఎనర్జీ తక్కువ ఉంది, కొంచెం పీల్చుకోగలుగుతున్నాం, కొంచెం వదలగలుగుతున్నాం, కానీ ఓవరాల్గానే లంగ్ ఎనర్జీ వీక్ ఉంది అనుకున్నప్పుడు కరెక్ట్గా ఈ క్రీజ్ ఉందా, ఈ క్రీజ్ కనిపిస్తుంది కదా, రిస్ట్ క్రీజ్ అంటాం దీన్ని, రిస్ట్ అది వాచ్ పెట్టే, ఈ రిస్ట్ క్రీజ్ ఇది, ఈ క్రీజ్ ఒక రేఖ ఉంది. ఈ రేఖ నుంచి కరెక్ట్గా 2 ఫింగర్ పెడితే ఎవరి ఫింగర్స్ వాళ్ళే పెట్టాలి. చిన్నపిల్లలు మన ఫింగర్ పెడితే ఇక్కడికి వస్తుంది, వాళ్ళకు చిన్నగా ఉంటాయి కదా. సో వాళ్ళ 2 ఫింగర్ ఇక్కడ పెట్టాలి. ఇలా పెట్టినప్పుడు ఇక్కడికి వచ్చింది. సో ఇక్కడికి వచ్చినప్పుడు మళ్ళీ ఈ వైట్ బ్లాక్ ఇది ఉంది, డార్క్ వైట్ షేడ్ ఉంటాయి కదా. సో ఇక్కడ 2 ఫింగర్స్ విడ్త్లో, సో ఇక్కడ వస్తుంది. ఈ పాయింట్ కొంచెం మెల్లగా ఇలా మసాజ్ చేయాలి. ఇది కూడా బ్రీతింగ్, గురక, లంగ్ ఎనర్జీ, ఇమ్యూనిటీ, రోగనిరోధక శక్తి, స్కిన్ ఇష్యూస్, కాన్స్టిపేషన్, అనేక సమస్యలకు ఇది. స్కిన్ గ్లో, ఇలా ఇది ఈ పాయింట్ ఒకటి, ఈ పాయింట్ ఒకటి, ఈ 2 చాలా ఇది అర్థమైంది కదా. ఇది ఒక పాయింట్, ఇది ఒక పాయింట్, ఇది LU7 అంటాం. సో ఈ 2 ఆక్యుప్రెషర్ పాయింట్స్ ద్వారా మన గురక సమస్యను
అది చేయొచ్చు. గురక వచ్చిన వాళ్ళు బేజర్ అవాయిడ్ చేసిన ఫుడ్స్ ఏంటంటే మిల్క్ రిలేటెడ్ అన్నీ కూడా, స్వీట్స్, పన్నీరు కూడా మిల్క్తోనే చేస్తాం. సో ఇవన్నీ కూడా మిల్క్ రిలేటెడ్ స్వీట్స్, పన్నీర్ ఇవన్నీ కూడా తగ్గించేయాలి. రెండోది ఏంటంటే స్పైసెస్ ఉంటాయి కదా, ఆ స్పైసెస్ బాగా ఎక్కువ తింటున్నారు అనుకోండి ఎవరైనా, కారం, స్పైసెస్ తగ్గించేయాలి. అసలే స్పైసెస్ తినడం వల్ల కొంచెం పెంచాలి. ఏం పెంచాలి? కారం పెంచడం కాదు, మన పెప్పరు, దాల్చిన, ఇలాచి అంటాం కదా అది, తర్వాత లవంగాలు, ఇవి మన స్పైసెస్ మంచివి, లంగ్ ఎనర్జీ కూడా పెంచగలుగుతాయి. ఇప్పుడు ఒబేస్ ఉన్న వాళ్ళు కూడా ఈ ప్రెషర్ పాయింట్స్ చేసుకుంటే వాళ్ళకి ఒబెసిటీ కూడా తగ్గుతుంది. ఒబెసిటీ ఎందుకు వచ్చిందంటే చెప్పనా, మేజర్ ఒబెసిటీ రావడం కారణం బ్రీతింగ్ ప్రాపర్ లేకపోయినా ఒబెసిటీ వస్తుంది. ఎందుకంటే ఇన్హలేషన్, ఎగ్జలేషన్ ద్వారా బాడీ డీటాక్స్ అవుతుంటుంది, నిరంతరం డీటాక్స్ అవుతుంటుంది. లోపల మలినాలు బయటకు పోతుంటాయి, బయటికి లోపలికి ఏమో ఆక్సిజన్ వస్తుంటుంది, కార్బన్ డైఆక్సైడ్, ఇతర మలినాలు చాలా వదిలేస్తుంటాయి. అప్పుడు ఏమవుతుందంటే లోపల యాక్టివిటీ పెరుగుతుంటుంది, మెటబాలిజం స్పీడప్ అవుతుంది, ప్లస్ వ్యర్థాలను ఎప్పటికప్పుడు బయటికి పోతుంటాయి. మనకు తెలియదు, చాలా వ్యర్థాలు పోతాయి బ్రీతింగ్ ద్వారా. నిరంతరం జరిగే ప్రక్రియ కదా ఇది, మనకు తెలియకుండా జరుగుతుంది. కాబట్టి మనం ఓన్లీ ఒక మోషన్ ఒకటి, యూరిన్ ఒకటి చూస్తాం. మనకు తెలియకుండా బాడీ స్కిన్ ద్వారా, స్వెట్ ద్వారా మలినాలను బయటకు పంపిస్తూనే ఉంటుంది, బ్రీతింగ్ ద్వారా పంపిస్తుంటుంది. ఇలా రైట్. థ్యాంక్ యూ సో మచ్ సార్. గురకకి సంబంధించి వ్యూవర్స్ అందరికీ కూడా ప్రెషర్ పాయింట్స్ చూపించారు, వాళ్ళకి సెల్ఫ్గా హీల్ చేసుకోవడానికి ఒక మంచి చిట్కా తెలియజేశారు. థ్యాంక్ యూ సార్. నమస్తే. And for more videos, Please subscribe to iDream channel. Subscribe to iDream Media. Please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. please like, share and subscribe to the channel. Congratulations, iDream. Subscribe to iDream. Subscribe to iDream. So subscribe to iDream Media. iDream ki iDream team andarki huge congratulations. Please subscribe iDream Media. Please subscribe to iDream. Subscribe iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు, మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to iDream. Please subscribe to iDream. Please subscribe iDream Media. Please do subscribe to iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.